이런데도 집이 있었네. 집이 있었어. 여기 물고기가 이렇게 많네. 어? 쪼매한 물고기들이 오르르. 다 숨어버렸네, 나귀 밑으로. 다 숨어버렸어. 그 집도 참 대단한 집이세. 정말 나의 살던 고향은 꽃피는 산골 이런 노래도 있지만은, 주변에 경치도 좋고 한번 올라가 보자. 도대체 어떻게 물고기들도 왔다 하네. 물고기들이 왔다 갔다 해. 또 좋네, 이 동네. 경치가 좋아.
늘어나세요. 병이도 많겠네. 감히. 야, 참 고색창연한 집일세. 고색창연한 집이야. 이제는 보기조차 쉽지 않은. 이 흙담 좀 봐봐 이거. 자, 옛날에 초가 삼칸 오막살이. 자, 이런 노래가 생각이 나는데, 아이고, 이 집에도 한때는 사람들 소리 들리고 웃는 소리, 떠드는 소리, 때로는 다투는 소리. 그랬을 터인데. 세월을 탓하랴. 세상을 원망하랴. 내 아내를 원망하랴. 여러분도 아시겠지만 이제 점점 이런 집들이 한 채 두 채 세월의 뒤안길로 사라져가는 중입니다, 여러분. 자, 주인 떠난 십수년 산골 황토집에 벽은 갈라지고 작은 냉장고도 녹슬고 이제 이 집도 수명이 길지 않다고 이제 이렇게 우리가 봐야 되는데. 옛날에 그 누구야? 떠나보면 날 거야. 그런 노래도 있었는데. 자, 집주인 떠나간 앞마당에는 이렇게 덩굴이 무성하고
구멍에 까지 이렇게. 에이. 이제 이런 집도 점점 보기가 힘들어집니다, 여러분. 세월이. 집 옆으로는 이렇게 맑은 그 개울이 이렇게 흘러내리가고, 또 집 옆에는 나름대로 이렇게 절벽도 이렇게 형성이 되어 있고, 이쪽 집들이 전부 이런 식이네. 전부 이런 식이야. 초가 상간 집을 지어 아들, 딸 코별 말고 생기는 대로 나가가지고 90, 100년 살려고 했는데, 야속한 세월은 그리 두지 않더라. 애기 씀 했습니다.